Bible coaching class atel ding a hunan pia teng teng na de ko tunga ma thu ton gen hi tu ni na e topic poimo tak khat en leng u toi sa to ding in hi ina the sau lai dia ina ki gin tak ma ma leng hai ringa ni ma le tu na ki ngai to thak leng u toi sak tu mi bang chi bang te god mun lo ding hiam chi to ke sai kha ngai to leng u toi sai ai le elai siang thu ma sa pen ding na Johan Bungiat tang som thum leni som thum le khat le som thum leni khasim le ngi kachi Johan Bungiat tang som thum le khat le som thum leni ma huchi in jesun aging ta judate kyanga kathu anom gi geu le kanung zuite na hi tak tak ding hi wan thu tak na thei ding wa thu takin hon suak ta sak ding chi hi Jesun kha thu again teaching a piak na te hi gentle te lak jing lo mi lak len hi tuan lo ba hiya ama aging ta te ma hi ya lai sian do at nai chin an leng ma Johan Bungia tang som thum le khat le som thum le ni na kha chin a chi ya Juda ging tu te kya nga juda gin tu te awamwa yai te na jesu christ agin tawa pathiana ke pana hi che agin tawa pathian hon so la hi che agin tawa thil lam dang a hi hi em pe te jong pathian tel loina hi the lo ba hi chi le agin taw hu chi banga juda agin tu te kya nga jesu banga che le kathut tak ana om gi geu le che be mo ama agin tu te kya nga thu taka om gi ge mo thu tak a om ka thu taka na om gi ge ule bagi dinga chi a kanung zui tak tak te nei do chi kanung zui tak tak na hi ding chi pa nei a hi le ya nung zui tak tak nong e chi a wa bang chi ding thu ta khon thei di chi thu tak thei ding chi hi yu hiao pa ne bi jesu na aging tu te kya nga juda ama aging te kya nga kathua na om gi ge ole kathu ta kan om gi ge ole kanung zui te nei thei ding je ma kanung zui te hon chi di ka hi in ai le kanung zui na hong hi chia mun kha thu tak non thei ding wa to thu tak kin bang nei ding thot tak na swa tak na hon pe ding a hi ji le ya kha apet apai dan bi kha jesu an a ge na hi a i thai khel lo ding hi ging tu hi ringot zia ka suwa tak na nei di hi tha lo wa hi ging tu hi ringot zia ka hin khwa ki heng di chi tu hi lo wa hi ging tu hi ringot zia ka van gam lut ding suwa khel na pan suwa ta chi te na hi khol lo wai be a zia tu ma hai chi le jesu na ama ging ta mi te kya nga hi chi na chi a thu ta kan om gi ge hi ging tu ya ya chu ki pas vek mai thai ve bo a ging lo kwa mam no lo ile le thut ta ka yom ya chi kiet ni jan i kiet ngai ya thut ta ka i om ke le je su na nung zui te hon chi thei lo ding ai le wa thut ta ka om ni nge pati an thu dang ta ka jong mi te kha je su ka nung zui te che ve ya nung zui chi pen kha pian thak zo chan nung zui di kisin sak na hi lo ve thut tak thei na dinga kisin sak na nung zui ma sai be ya kha discipleship khong e chiamo jesus christ a pian thak na ne hit chiang a disciple nung zui na lam buai ilim ke wa ha pian thak khin te kha pian thak na ki buai lo in chin hi le le nung zui na ki buai hi bio chi kha ei lam pau tang bi ve ai le ngai to le jesus ni ana thu gen na en le chin kha ya nung zui ji te kha pian thak zo nunga jesus nung zui na dan sin sak na hi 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 ke hi chi ha a context na man dimo juda ama aging to te kya nga hi ai achia ka thu nom gi ge le kanung zui ten hei pan du kanung zui ten nei chi ang un kha thu tak na hon thei di u chem la ya thu tak ki chi banga wa thu tak na thei chiang wa wai kha suat tak na hon pe pan di ha hot dam na hi pan ei ve wa ja ki na nung zui nai chi pen kha suat tak na zo hot dam zo ki chiang a igen pe nu thu khat hi le wai ma ale nung zui na ki chi kha ana poi mo ana hi nei ve yai nong zui na ba tel lo wa thu tak thei chom lo be short cut a thu tak ge na pe ang nak chom thei lo mo wai zia ka kha yai kha ingai to ma sak ding hai
ไอ้เลี้ยยาทุกกาลเจ๊ขัดคนเกณฑ์คนเกณฑ์วามจวัลละทุกกาลเจ๊ไอ้ป่าทุกกาลเจ๊อีเทิดเนาะทุกตักอีเกณฑ์เสียงอินข้าอย่าไม่เว้ยที่จริงนะอะไรจังเดลเลงกิสีน้ำอ่ะกิสีไหนสิขัดทุกมาลป่วยโมมาหมาเหี้ยฮอดดัมน่ะถุยแต่เนาะเข็นละถุยเกณฑ์เจียงอะไรเทียลวะอ๋อไม่เว้ยไออินยายกิสิกนาหงมเทนดิงาเคลนาสูทองไงยายเคลนั้นถูเทโลเคลนักิจียลวะกิสิกนาจีพียงเทโลเว้ยว่าจริงค่ะอามาสาค่ะเคลนาเลกิสิกนาหงกิโกมมาสักไงเว้ยตัวโจเจียงกิสิกนาเตลวะฮอดดัมจอมเทโลจีเลยเว้ยกิสิกนาเตลวะฮอดดัมนาอมโลฮีอิจิเวลลายเสียทุนมั้งว่าจริงยายกิสิกนาเป็นการทุ่มอัลป่วยโมมาอลังตัวกระจัดดิกิสิกน้ำที่นี่ก็เขลไหนที่เจ็ดนายว่าเขลนาโตกิสิกนากรมคมปุ่มขัดอ่ะว่าน้ากิสิกนาโตหดดำนะของกิกรมคมดีไว้เว้ว่าจะเหยียบเป็นข้าเกณฑ์บางเละเกณฑ์นั้นตัวบางหลงมขัดดิอาจจะจุกิสิกนั้นจิตทุ่มอลขัดไอ้ห่างอ่ะขัดเกี่ยเกณฑ์นาฮิโลนจินตัวไอ้เกณฑ์บางข้าเขลนาทุ่มเทียวกิสิกจมเทียวไปเจียงข้าไอ้เลยเหยียบเป็นบางกิสิกนาฮิดิไอ้เลวไว้หดดำไหนในท่านไอ้กิสิกไปมั่วฮีอิจิเจลเตงฮะไว้กิสิกน่าเป็นข้าบังตรงกันเองเดี๋ยวหดดำน่าตรงกันเองไอ้เลจู่กิสิกน่าบังสามเทเดเลยเช่นบังฮิตาเลงมั่วไว้เจนกิสิกน่าเองจะข้าเมเจอร์รีเพนเทนซ์เนี่ยสาปาวมั่วไอ้เมเจอร์โตอัลเลียนกิสิกน่าโตอันเอร์กิสิกน่ามั่วมายโนรีเพนเทนซ์บัลล์ฮงอมเทดิดานี่เบทุ่มอัลเลียนเดินมั่วไว้เจนข้าใหญ่ข้าทุกการเสียคนเกณฑ์จวัลเฮียตัวยนเอ็ดดิข้าทุตักนาเทดิงวะทุตักกินฮอนสวกตะสักดิงเจียเวยาทุตักฟันเดเมนทัลจุดอิจิยามะมอทุตักขะตอมาทุตักอันอีนาวะเฮเวตุเนไอซูดิเป็นขะทุตักอะขัดนาเฮเดียไวโซเจียงอะขะทุตักอันอีนาเป็นพระอันเน็กซะฮอนะตอเดียฮิไอเลยาทุตักอะขัดนาทุตักนาเทดิงวะทุตักกินฮอนสวกตะสักดิงสวตากิวเลจุยาทุตักอิเทดิจุบังอะตางฮิฮิจิเทไงเวอาทุตักมาสเปนินค่ะบังอาต่างนะเฮียจีบังอากรต่างนะเฮียจีฮอนหลังเดียงินอาทุตักนี่นายนะว่ากี่ปันสวัสดันฮอนหลักเขียนยี่เบว่าจะกินค่ะอามาสเปนไอเฮียเดจีอาทุตักบังอาไอจีฮะบังอาสัลต่างกะเฮียบังเสียกะโกดมุนลูดดิ่งกะเฮียบังเสียกเป็นตะกะโกดมุนลูดขะดิ่งกะเฮียจีฮะอาทุตักนะเที่ยงไงเฮียว่าโกดมุนนลูดดิ่งเสียกอิดนะเที่ยงเกลี่ยอาทุตักนี่นาเป็นฮะสวัสดานาเป็นเที่ยงเราดีในมือว่าจะกินข้าอย่าให้ป่วยโมมาให้จีวันเย็นตอนมาใส่ไอ้เละที่จีนเอ็นนี่แหละทุตักอามาสเปนข้าอย่าด้านจีนนี่ที่ก่อนเดียวแต่ข้าขอเวลด้านนี้ทราบเดียวมั้ยแต่ข้าขอเวลด้านนี้ทราบเดียวปัจจุบันนี้นะขอเวลอาเซียนนะขวเวล่ะอะไรจังอ่ะทีนี้อาจจะกิเลคนก็อินเดียเทศยามดีนะมั้งเอเดนฮวานอโบล่ะเอเดนฮวานะมีมาซาเป็นอดัมเละเอวีเตค่ะอควยอ่ะเฮมั้งอดัมเละเอวีอควยอ่ะเฮยัดเด็กมีหิงมาซาฮิวะปัจจุบันอาเซียมีนะยัดเด็กเล็กคุ้มปีบังอาเซียมีเวคุมพีป้าคุมพีนู้จีดิ่งอาเซียนเว้ยมั้ง Genesis ของอาเซียนสุกเล่บงขัดต่างสมเด็จบุกนาบังอ่ะฮะปัจจุบันนี้นะไปยุ่นเอ๊ะมาบังเอ็นไม่หิงอีโบลเดียวจีนะตุ้งเล็งภาษาเตะตุ้งกระทุนในไหนไปเดียวตุ้ยังภาษาเตะละกระทุนในไหนไปเดียววันนั้นเลยตัวละตายเทตุ้งเทกันหิงเตะละกระทุนในไหนไปเดียวไว้ห่มนั่นเดียวจีฮะอย่าคุมพีอับบันเอาปัจจุบันคุมพีไอหินาฮะเอ็ดสักนาอามาคุมปีอาเซียเมอดัมเลวิตเองฮะว่าจะกินยาคุมปีขัดเลยตุงกับคุมปีโตตุงเรามาคบเวลทิ้งเต็งยูนิเวอร์สคุมปียาเต็งกิจอบนาคุมปีตัวกิจอบนาห้อยตักอันนี้เว้ยไอ้เละทุตักกิจบางเฮียมยาคุมปีดินมุนอาเซียมเป็นข้าปฏิญาณนะบอลเป็นข้าเชลน่าเสียกินะฮงปูกัวหุ่นจีน่าคุมปีกี่ปันนะสิฮาสวักของสวักเว้ยเซตันสวักของสวักเว้ยอะโพซิชันของเขาที่เข่งตายเว้ยมั้งคุ้มปีดินมันอะกี่ปันเนาะสิขาดินมันอะของเก่งเช่นยามวยเว้ยมั้งยังไงเอเดนฮวานอะทิลตุงไงเว้ย
ไอ้เละตัวน่ะเฮียสิข้าของสัวกูไอ้เจียงอินข้าประเทศนั้นบังโลดิ่งยายไอ้เฮียเย็นขอลน่ะอันนี้น่ะประเทศนั้นฮันบอกเลยเว้ยว่าเย็นขอลน่ะบังเฮียไอ้เจี๋ยเลยเซตันเกียงอ่ะไอ้เจี๋ยนั่นเจี๋ยเว้ยที่เพียงด้วย Genesis ลายเสียงทุนเพียงล้านGenesis บุงทุมต่างส้มเลยนะที่ปั้นเสียงสูงนี่แหละพัทยานินกูลกี้งะฮิจิบังเงินนะฮิจิยากินกันิงเต็งเต็งเล่กำสัจเต็งละกะฮามเสียดนะฮิตวันเสียะคบบ่อินนะไปยี่เกดียะนะดำสูงเงินเลยบุยนั่นเองอฮีคบบ่อินนะไปดิงะนะดำสูงเงินเลยบุยนั่นเองเจ้าเฮียยังฮีพัทยานินะ prophecy ที่ยามาเกณฑ์ขอลนะอันนี้ข้าวไม่เวSetan pen gulai kaya guleng setan hilawahi cithai dia. Ahi le iya ya patihan setan tu aki hawa pen gul tu aki hawa tu aki bangai. Ma gul kaya ngaji aji. Ahi le iya agul pen setan hilawahi le guleng setan azat jaga setan address ahi cithai dia. Ahi le iya ya ka hubbo inna wagdinga wana leivu inna neding mo. Leivu inna ding.ไอ้เลกูลันนั่นไงกูลินบังเนงเฮียมไอ้จีเจงนะครับกูลินอันเนกก็จุสาคงกันิงคงโอเคจีคงไม่เป็นเนกเลยฟุ่ยนั่นเราเว้ยกูลินไอ้เลเฮียกูลกี้งะครับนั่นดัมซุงเต็งนะบกวากินนับไปดิงะบกวากจีเจงอะครับบกวากับไปดิงจะก็อย่าไปดิงบกก็อย่าบกวากดิงเลยตัวงะมอเลยฟุ่ยอะground dust we bok wak dingin alai bu le nengal ding jebe ai le ya bok wak le lei bu ne ding a chi pen kha gulin hu tia ni dang la gul hi cha pai ngor mai dia ai ke la ni dang gul hi cha khe nei cha pai ai dia chi bang ngai to nam thei mo ai le wai pen kha hilowin chin wala lei bu ne ding a chi pen bang le alai bu mama hi cha ba ka ban de chi hilowin chin ki ai ithe siam na ding a tu ilai siang thon bang a chi ale patia ne na ming a bol inaตุงมันเลยวุ้ยกิปันนตุงมันบอลาฮุจีนะเลยวุ้ยกิปันนบอลตัวนะมีงอนบอลาไอ้นาคหินนะฮวนข้าขโมยจีนมีงอนสุวะกะฮีอาเจ็บเลยไอ้เลยเฮียยังไงตัวเลยเลยวุ้ยนั่นเองอาจีเป็นเลยวุ้ยกิปันนกิบอลมีหิงเตเกนนายเวียฮะ the dust you will eat the dust of the flesh มาเลยวุ้ยกิบอลมีหิงเตนั่นเองอ่ะนาอุดดานดานินนักข่อยดิ่งสิครับ prophecy มั้งอันนั้นเกี่ยนอะไรเว้ยเดี๋ยวจะไหมไอ้เล่เฮียยาอาดัมเล่เอวีเทเบิลปัจจัยนี้นะคุ้มปีบังอาเซียไม่เจียงอินข้าเชลดาวงลูดเจียงวนะอามาต์เอบังกิจี they became sinner มิเชลฮงสัวกูจีนอะไรเว้ยAdam Levit Michael suaku bang ziakina atunga mau Michael hilawei bai. Deja mo atunga mau kumpi patian to kiso patian sua nahi wa tunbel Michael si ho Michael si pen kha din mun gen nai ve. Position din mun gen na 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 sep de gen na hilawei Michael si cha ha na sep de gen na hilawei jin din mun gen na hi chi thei de he. Mo wa ziakina about te kha kumpi akipana.มิเชลสิข้าของสัวกูเซตันอะไรเงี้ยฮะไอเล่ตัวใหญ่อาดัมเล่เอวี่กี่ปันสัวน้องไปเฮดิงสัวน้องไปดิเต็งเตะบางทีตัดดิ่งย้อนจิตเจียงเงี้ยฮะเลยวุ้ยเนกันเนกดิ่งเลยวุ้ยทั้งหลักทั้งหลักไม่ดิ่งอมดันตักตุปัจจัยนี้นะนุ่มไอสัวน่ะปันเปียงเฮียหินหิมอาดัมเล่เอวี่กี่ปันของสัวเฮดิมีหิงหิมฮะเซตันcontrol digin phalna apia chinai ve why je kina ate kha michael kiswak halloween chin michael swak halloween michael adam levi te ba michael bak michael dana cha we never become sinner je jame michael swak halloween aji ang jo pathiyana na hiya ya he adam levi ki pana swanong pai de teng teng kha
ซตันขุดตานะพี่อักไซเลยนั่วตัวเดินนั่นเดียวนั่วตัวเดินนั่งคอยเดียวนั่วตัวเดินคอนโทรลดีเจี๊ยพัลนานะพี่อักเองว่าจะเอ๋ยลอยข้าพัทยันพัลละเจียกับมิขิลกิสวาคิจวัยเองพัทยันนี่นะกูลกี้งานอะไรเองข้าเข็มอะเข็มปุ๊กลักล้อในเจียงเองข้าอะขังโซนโซนตาอ่อนในดิเทวเลงนั่วดันดันนั่งคอยเลยจินนั่วดันดันนั่นเดียวเจ้าข้าสวยกูลินข้าอิลุงซิมอิลุงตังอิงไงตัวน่ะอีคาแรคเตอร์จีฮิยามะยอมดานอิดูอิเดติงติงคนคอนโทรลเองจินหุ่นเจ้าข้าไหวคิปปะน่ะอาหอยเลี้ยหอยเลวคิดเห็นจ้าหอยอาหอยจีเทมาเลยหินเทินอะไรล้านพาวเวอร์กินเองเลวหุ่นจีข้าพัสเซตันอินข้าอิลุงซิมอิงไงตัวน่ะคนคอนโทรลไหวข้าเลี้ยวยันเอกน่าดานอีเวไหวจะกินอ่ะเฮียอิทธิเดตุอาดัมเลวีเทเบลพัทยานี่นะอาบะขุดสวงเงยาโบลาฮิจยากินฮีมิคุมพิอาคิปันนะมิขิอัลฮองฮีวะฮิมาเลเอวีเลอาดัมคิปันนะฮองพิอังฮิอาฮองพิอังเฮมิมเอชันเองนะกายนาบังมะวานาอาตาอาเบลจีบังมะยายที่บังเลมิหิงัสพิอังฮิตาเวเวโมมิหิงสวนอิจฮิตาเวยาคัมมิหิงสวนคิปัตนะฮีอาดัมเลวีเทเบลพัทยานสวนฮิพอตเวเวเรื่องมิ่งส่วนของห้องพิังเตขาบางจีดิ่งเฮียงอีจีเล่อีไลเซียงโทนะไลเซียงโทเป็นนู่นเลยจบจบไลบุบุกส้มเลงานะต่างส้มเลยปันสิมสุกเลยจบบุกส้มเลงานะต่างส้มเลยปันสิมสุกนี่เลยมิ่งบังเฮียอาเซียนดิ่งนู่นไม่ยาปันพิังอามาคัวเฮียอดิกตัดดิ่งง่ายินอามิสยังทูเตะมวนนาอ่างเกียอามิมุอินวานเตะอาสยังเกียอุฮีมิกิฮวยเลสยามิทุลิมโลนาตุยบังอดอนสยังเกนเซมินจียาเจ็บจบปีน่าอันบุตอันอันอาเกน่านุเมย์สวาปียงนุเมย์สวาปียงบอร์วูแมนนุ่มไอ้ส่วนอะพยังกว่าอาเซียงอมเดียอดิกตัดอมเดียกว่าอดิกตัดอมเดียอมโหลดิ้งนุ่มไอ้ส่วนอะพยังกว่าอาเซียงทุกอมเดียนุ่มไอ้ส่วนอะพยังกว่าอาเซียงทุกอมเดียอดิกตัดอมเดียอมโหลดิ้งไอ้เนี่ยมิเชลเชลนาตุยโดนดอนไม่เตะฮีฮันเจเวลาเซียงทุกเนาะว่าน่ะยัยตกิสัยมาบุ้งส้มดิเลงาเลมีเนาะบุงส้มนี่เลงาต่างลีนะสิมสุเลงข้าเจนจี้ฮะจบบุงส้มนี่เลงาหุ่นจีอ่ะฮิจียงอินปัทยันมาอ่ะบังจีอินมิ่งอดิกเทียดีอ่ะไอ้เกลี่ยอามะนุเมย์ส่วนบังจีนอสียงเทียดีอ่ะง่ายินขับปีนงอนินวากนาอันนี้เกียอามินมุินอักซิเตอสียงทูเกย์ฮีมิ่งตั้งเตลสางบังจานิวโซปัทยันมิดมัวมิ่งบังจีเพชรอหิเดียมมิหิงตาหลงนู้อาเจ๊ปะเดี๋ยวนี้นอนเย็นเตนะค่ะหนูไม่ส่วนอะพียงแค่หิมหิมข้าดิตรงเกียร์อาเสียงโทรเลมเกียร์ไว้เจ้าบังอาเจเลยทันหลงนู้ต่อหน้าเตกาเกเวไว้เจ้ากินอ่ะเอ็นวิ่งวิ่งเลยจินตูน่ะเฮียละกำกีบโอละเอเดนหัวนะคิปันอะฮงพียงเฮียมาสเปนกายน่ะคิปันอะอเบลบังกิตาเลยัยติเกียเลงปัทยานินะอันเกณฑ์บางอย่างนุ่มไอ้ส่วนอะพียงไอ้จี้อะคนะนุ่มไอ้ส่วนอะพียงตัวปัทยานมาเนี่ยดิกตัดความมั่งเราดึงินเสียงทุกความบาลมเที่ยวว่าฮีเจ็บนั่นเซ็ตต่อคิสัยขนาดเลยไม่ยัยฟะไอ้เละตัวนะไอ้คอนเท็กซ์เจนนี่วะไอ้เที่ยเสียงนั่นดึงินไอ้จีนเงินนี่แหละโคเวลันไอ้ตัวนุ่มไอ้ส่วนอะพียงไอ้จีบังเลยอ้าวยะหอยตําเปียวเมวยพะยะหอยมออหอยกรุ๊ปขะตะเมเวนุเมยสวนะเปียงนานานาบังเลงอหอยอหอยมาจูละดอลโลไลทายละกาบโลคําเทละหิโลมีตละกินนาโลกูละกุตะโลสาคมีหิไหมหอยโลหิยอจิเกนนะดิเลขันเลมุลมโลกูจิบังมีหอยอเมเววะวายเตหิตะเฮโนมิลิมเบียเทหินะมิลิมเบลาวิตาเลซิงเบิลสวงเบิลเบียเทบังเลงอ้อยอ้อยอมุจูเลโดนมามาโล
ินซุงมาเล็กกินเอาบุดูเลปาบังเล็เกมฮีเทียตุนกูจะข้านวมทัศกมีเอาบังอมมาทำเวเวไว้จะกินนุ่มไอซ้อนเปียงเตลกัจจุอ้อยเลงอมเดียวันนั้นนุ่มไอซ้อนเปียงเตลกัจจุกีตักกิโลกิโลโมกีตักกิโลกิโลมีบังเลงอมเบดพีเพิลโมกูดพีเพิลอักกิโลว่ากิโลขี้เร็วอักรูปผมเดบิจูดอนจูโรละคอลโลคำที่ละคอลโลไลเซลดุมมัมเตมละคอลโลมาอันนี้อมมาอมินกินักกิสวาลฮอกซ์โลอินสักอินปามอินเวงเตอกินักกิบอยละปุยส์นั่นเองโลตัวอัลทาละปุยส์โลอังกงละปุยส์โลทิลบังจิมละปุยส์โลเฮียยาอ๋อไอโลกรูปบังเลตั้มตั้มโอเมย์เบอ๋อไอ้เล่เฮียยาอ๋อไอโลกรูปเตะโตอ๋อไอมามากรูปเตะยัดคอมชันก็ยัดตุ้งด้วยเลยอตุนนั่นเด็กกี่บังเองเลยเดี๋ยวเจ้าอตุนนั่นเด็กกี่บังอาเซียกจูนุเมย์ชวนอาเปียงไอ้เจ้าคนนะอ๋อไอเตลิงนุเมย์ชวนอาเปียงไอ้หัวอ๋อไอโลเตลิงนุเมย์ชวนอาเปียงไอ้หัวว่าจะกินอะอาจูดอนเงี้ยเล่าเต้นจูดอนเตะข้าก่อนมุลลุดีด้านะคอยน่าลุงสิ่งนี้เป็นข้าอีทัยจันละอุจยาคุยเจ้าเองอ๋อไอเราลำเตะสปอร์ตก็เหี้ยยาฮิลเล่อีดินมุนตะกุข้าอดอนตัวอดอนโลอันเนกูตัวอันเนกูโลอดิคตัดกิจิตัวอดิคตัดเลยจิติฮะอเวกายไปนี่กิบังเวเวทเอาไว้จิติได้ไหมเดี๋ยวมั้งฮิอันบังเจ้าก็จิมเทียนี่ฮิอันไม่จิเลอินาเซปักกิไซฮาลาวิเวอิปิอันนันโนเมสวนอพียงเต็งฮะดวนมันหลุดเด็กจิข้าฮิเกะมาเองวันอ่ะเฮียอีกเย็นนั่นเองนะอากิโลละมาเทเบิลกี่อัตมิดป่าป่าบางละเห็นเทเลกิเทเขป่าป่าวันมีละก็เลยอากิโลไม่เชียงอ่ะหอยโลไม่เชียงอ่ะเช็คกิปองเทงได้ไงพอลมินไอ้ห่างนะเฮียละมาอ้าหอยอันอ่ะเปียงขัดเตะของเขาอ้าหอยโลน่าดูไงตัวจะละเทยจูโลของไม่เดียวเอ็นน่าเชียงละตูเดลี่คอนเท็กซ์บังอ่ะนู่นเลพัตเตนอ่ะตาเตวันเดย์ยูเปจาวิตาดูเลเปจาวเอาน้ำมุนเลยมาพัสเอาอุลเลกำดังอุลเลสเอ็นอาร์เอราร์ซีจีอ่ะมั้งเอ็นซีอาร์จีอ่ะมั้งว่าเขามุนความต้องของพะว่าวากพิวสัตตาละจีอ่ะฮะไอ้เกลี่ยอ่ะเดรดุนจีอ่ะก็ยิ่งลำเอาของพะวันจะฟักเกชันบางวันจังจะอาจจะมีเองนอนเลยเวลาเรียกของขังเลียนเต็นข้าตัวนี้นะไงตัวกูตาเตวาดีบ้างเลยอักเสบน่าดูจะเที่ยวเราดูเลยกูมองไปตู้เจ็กเล่นเดลี่ดูพีเต้เกนดิค่ะเฮียเองเว้ยนั่งไงตัวเลยกินจกตาตีเอาไอ้ลูกน่ะดูเลมูลูฟิงูจูละดอลเลวไล่ทะเลกาบเลวคำเทเลฮิเลวหลอมเลวก็เลยกีโปลเลวเฮ้ยปวดเสียนั่นดูงางไปเฮลเบว่าของกัจจิตโนไหมของจิตเว้ยเว้ยว่ากูน้องไปตู้เลยก็เชลน่าดน่าเลยเถอะเอ็นน่าจะเล่นนี่เลวข้าที่น่ะมาร์กจ่าละก็สมความเฮลละอามันสมสักยิ่งมุลเลยเองตัวเราเดี๋ยวลำเด็กเองเราไปเว้ยว่าอมาบูบังบังเละเอ้อมาจะอมาไปก็อยากให้ไปจิลิวเลียวนี่จ้าค่ะมีเองคนเราไปเว้ยว่าอันดานุค่ะโอ้ยจะกินค่ะยายคอนเท็กซ์ใช่เลยค่ะมีหอยบุลงเงี้ยน้องกิสวักเต้าดีด้านนี้ไปเดี๋ยวจะเนี่ยบีอากินไก่ดิทอลอมพี่อาดิ้งอินเข็มเชียงอ่ะมีหอยเชียงอ่ะนู่นเลยป้าอังสุงหอยตะขังเลียนความมาเองคนเราขลุ่มเล็กประสบการณ์เราขบเล็กประสบการณ์ขลุ่มที่จะห้องขังตัววังขังตัวหอยหอยถูกไหมกูมองไปตัวดีเสียมน้อยในเชียงอ่ะนะสับตัววังกี่เฮลตัววังกี่เฮลตัวที่จะดินมุนบางคนในตัวอามีหอยเปียงเช่นหอยดินมุนฮิลล์อัตอมได้เลยจิกมีงานเด็กกิโลมลัมปีเอามาฮิมาลอัตอมน่าจะสีน่าฮีจีเดเวทเลยรู้ไหมว่าจะกินอีหอยเสียกินปะเทียนบางอีพิอาอีหอยเสียกินปะเทียนนั้นบางอพัดความพิอาจีหอยเทิดดีเว้ยโมดิกตัดทีเลยจินบางอันอพัดความพิดิ่งปะเทียนนั้นจีไปเลยขี้อะไรจอบะให้จินมึงขัดคุณเพนจวัลเดียจบบุงส้มถุงเลี้ยงต่างสักกี่นาทีเช่นเดียสาปาวะใครเช่นเดียจางดูกระเทีย If you are righteous what do you give him นั่นดิตัดเละปัทเทียนนั่นดิตัดเป็นปัทเทียนบางนาพิอา or does what does he receive from your hand นักขุตักกิปันนี่นะปัทเทียนนี่บางอมัว
มิหอยนะฮิซยากินะปะเทียนินบังนะผัดตวงปี้ขาไม่ได้ตัดนะฮิซยากินปะเทียนบังนะผัดตวงปี้ขายตากันดองเอมิหอยกะฮีเชลนะฮีเลวกะฮีอหอยกะฮีเจียนนะกิเตนาเป็นขะเหียกิเลวเตดองกิเตเจียงอหอยจิทุฮิเลเลเวมอว่าจะกินขาเหียมิหอยอหอยหินอหอยเลวหิตะเลอิลุงซิมุอิลุงตังหิจินกอเอเลงมอไอ้ชิ้นนี้ก็เข้มๆเดียวลุงตังข่ายไปไอ้เลยเอาไอ้เจ้าลุงตังอันนี้วะเอาไอ้เราเจ้าลุงตังอันนี้อยู่เจ้าสุนบังอาจี้ลุงตังกี่ปานะห้องปวดเฮียโม่ดูอามนาจิตเตอังคมนาอุกนายิ่งเลวนาเอ็นนาหัวนาตัวท่านาที่บ้างเอาไอ้เราเต็งลุงตังกี่ปานะห้องปวดเฮียใช่ไหมห้องปวดเฮียเลยจู่อาอมซาจิตได้ไปเลยเฮียอมตีข้าเข็นขัดเต้นอันเซลินอพอลมาห้อยห้อยนักกิลังโม่เข็นขัดเตี้ยบังนี่ดังเงินนะอุปาลหินมาลลายเจียลบังนัวโจมาสามเราเบียกินกายต้องจะตายเจนดาเล่นบุกกัดคอมินลายจอลเต็มที่จิตจิคงเอาไม่อะหอยจุกกิลังมาอามาฮิเลอันหอยเวกเลววันนั้นเฮียลามาเตะเกียดินละอากิโลบุรังกินละเซลซีเลนไอเวกเลวโอเพนตะกะฮะฮิสุกเจียลไหมว่าจะเฮียเตะข้าคอมเวลมินมัวข้ามิเชียลเดียกฮิเซ่ยายเทเบิลอหอยเดวดานะกิงาอีตวยฮิเลเลอหอยฮิตวันเลบังชุตกินหอยเลวเลงปะเทียนมิดมัวคาอตุนนะริวคาโดนมะเฮเบเบทวะฮิจีเทเดว่าจะกินะนานาเซปินทูปอคาลาวินะนะเปียนนานุเมซัวนะเปียงนะฮิเลลตักเซียกาโดนมุนโดดิดินมุนนะฮิจีเทเดฮิมออะฮิเลตุนะยายามิหอยออมามิหอยเลวออมาฮิยายมิหอยกิจีเดวเตคาตุลายอีกัมของเลเอ้ยลักมามาบังเลงหอยกิสักนะข้าหงตำตายินหวยเตะตุกิสัยเจสู้หุ่นลายอามาหุ่นลายฟาริสัยเตะสะดุกัยเตะดานสยามมีเตะดินมุนัดดิ่งดานมีตำปีบังเลออกมาเฮว่าจะกินนะเฮียเตะตุกิสัยหุ่นบังไงตัวนั้นเนี่ยหอยกิสาอ่ะเฮียลำเตะเลยจะหอยโลนั่งหอยกิสาหุ่นบังอันนั้นเห็นเงี้ยเลยจู่ตัวนั้นเอ็ดจู่บังไงจีเลยนั่งดินมุนตุกิสัยข้าอีดินมุนตุกิสัยลายเสียงเท่านั้นอันนั้นเกณฑ์เองอโมสามอมันเป็นอะไรอโมสบุงงาเอเซเคียลดานิเอลโฮเชียโจเอลอโมสบุงงานาอโมสบุงงาตังสมเลเกลสมเลกวานาสิมาเลยอโมสบุงงาตังสมเลเกลสมเลกวานาสิมนี่แหละโตปานีเดตเตอนัตุงูอากิฮีบังเดียโตปานีเดนฮีวาว่าคิโลวินมีอะไรฮิโซฮีหุ่มปีนเอลกายตายสนะวอมปีตัวมีบังเลลเลอินาลูตาบังตุงอาขุดงาอากูลิตอตุกบังอหีเต้าปานีว่าคิโลวินมีอะไรฮิสินกายะมีอะไรสักละว่านันนี่มีอะไรสักละว่านาในโลวินขี้อายอโมสินขาzurate kiang anagen kha no topa ni ngakte o topa ni hongpai ding me sen ngakte o achi kha tulna ei context ala le hang kha tulna jesus christ hongpai ding ngak kichia jesus christ why don't ding ana kissa te o banga na kilo nau vangam apai ding na kilo na banga hia chebe vangam tun ding na kilo na banga hia na nga den na ngai tu ana va khilowina mial hi zodai ding a hi chebe miale si ju vai home na judgment an gena mo wai je kina kia ya a hoi te leng patyan ni to pa ni an nga te leng vai home na ni ri nga ke kha a god mu lut khading hi ya ya gen ta ra hon gena hum pi nel ka ki pa na suak ta a vom pi mai tua lel che hum pi nel ka ki pa na la la wai thila ki pa na suak ta ki sa ki na ai hang in kha na mai tua ding vom pi kha na om lai hi สวักตาคิสาทวิงตักอินะบางนักจิงักไลนักเทโลนงลามาบูรณงตุขลายดิ่งฮีสวักตักนาอมลวะฮีอาเกนไนเวอาโฮยคิสายนะจุดโลวะคิปันนะจุดโลนักคิปันนะสวักตาไม่เทโอเคบุกตานักคิปันนะสวักตาไม่เทเนกุกตากุกคิปันนะสวักตาไม่เทสวักเกนเกนคิปันนะสวักตาไม่เทบางบางยามโฮยเลวชิตนักคิปันนะสวักตาไม่เทไอฮางินข้าฮูมปีเดลกายปันนะสวักตาอินวงปีไม้ตัวเวเวริงก็มันนั้นมากหลายที่ที่เทเดว่าจะกินนะอ้อยเตลิง
God will not ding. Aoi lau teleng late tunga. Zidon don donu no lawa ki anak kisaa. Donu no lawa ki shake somak pantau. Pi Allah omai bewa. Ei ki ahi lau. Vai te bang lengi tham thamu. Number four kong zula sakon ki bol tampio mu. Thang huan ki bol tampio mu. Te bang le. Hoi somu na ken khatte na. Azidon teo to beng beng. Ken khatte ane gung nao to beng beng. Ken khatte. Ang kong dapat to beng beng. Ken khatte toal thang ki pan to beng. Ki shake bil bil ming omai bewa. Pian thak zia ki toal lau. Yai ki shake na perin kha van gamon tun toal lau de. Yai ha. Sahang lawa lawai til lawai kipan nong nong suakta a vuhum pinel kai natua ding chia amo sin kha nadin mun dena gen chia ma mai wa jakina bagiam hoi lo na kipan a nong ki sheka hoi na non nei chia nga ha wa pen pian thak na na sak khak le dik lawa hi chi gen nai la ji don te bang na gen dek leng amin thang de ba hi wa ji don bang hon hon top zo mo hong top zo hong ki dek zo ham ham khong hom chang wa ha ha pian thak bang kisa chi bang om kho mo ke wa ja thil hoi le ba kipana thil hoi ya ki shek na pen kha pian thak na ana hilo wa hi chi thei ding hi wa ja kina a hoi to a hoi lo to god mun lut khom ding chi thei ding ai ba na ja ya hi lai siang thowa imu dan a hi ai le jesun banga la chi a mathai bunga mathai bunga tang som ne lego ka mathai bunga tang som ne lego khe chena chia chi tak takin ka hon hilahi pai sa san khat nangon na pia kim masya huaya kipanin na pot khe ke hial ding cha pai sa san khat na sangjong na pia kim keile huaya kipana huai a chi huai mun huai mun a kipan a chi chu god mun gen nai ve huai mun a kipan na suak ta ke ding a che pai sa san khat le na pia kim sip sip ma teng na khel na man na pia kim sip sip ma teng kha wa ya ki pan suak ta lo din hi yon che bala tu ne ngai to ani bang jiak ta ka gon mun lu din hi ya na ju don don ja no kham kham ja na gi lo ja ka gon mun lu di hi mok lo che na ya ya nu me suan na piang na hi ja ka gon mun lu le le na hi che na ki thi di tu ne ya na ngai kha te na mi hoi ke ya ding bang ma pathian judgment pe lo dia hi ke tu mi hoi kai na chi khaw jan jan le ya na no jeremia bong ni namo jeremia isai jeremia isai jeremia bong ni isai jeremia bong ni tang som thum lenga nai si mole jeremia bung ni tang som thum lenga nai chen chia kamo keya keya kipan a he na lak manga hi na chi non nga la nga in ka kilo ke hi na chi jia kin na tung thu ka ngai to adi ka kilo ke hi chi sang ya ka english ka chiang chade a version kha yet to chiang a kha อาเจนเสียงข้าต่อมาให้บุงนี้ตังสมทุนเรื่องอะไรฉันก่อนสิมได้ yet you say because I'm innocent surely his anger shall turn from me I'm innocent มั้งวันนั้ behold I will plead my case against you because you say I have not sinned ก็เขียนเกี่ยนั่นชี้เสียกินะปัทยานี่นะนั่นตรงทวนไงตัวเองให้เจอว่าจะกันเฮียทุ่งไงเฮียอะอันอ่อมดีเอ็นดอกเชลนานเองไงนั่นสิเองไงเลยประเดี๋ยวเชลนานเนลูนักจิตวิทยาตั้งข้าวตัวทงไงตัวนี้จิตวิทยาเลยมั้งไอ้เลตุนะอดัมเลวิตเอมิเชลองสวักวะตุนเอเทเบลมิเชลสวักกิฮิโลวินะมิเชลอับพียงนุ่มเอี่ยสวนอับพียงกิเอเวว่าจะกินนะเฮียอ่ะโอ้ยเทเลกอนมุลุดทั่วดีโอ้ยเราเทเลกอนมุลุดทั่วไอ้เลเฮียกิคาลกิเฮงตัวตัวบังอาการนั่นนะคอมเมลกี่อ้าวอินเดียก็คิดสินสังบางอย่างเขาไปสาขาอินคิดสินสังก็มอจอบเกลียวดีเนกูเราดีตากูเราดีเชื่อคิดสินสังที่ไปอินเดียไอ้เจ๊เจ๊กับบ้านกำลุนนั่นถูกที่ตัวแล้ววะฮีที่เทเดไอ้เล่ตัวบ้านกำลุนกอนมลุนนั่นตักเจ๊กเป็นข้าบังไงจีเล่ยัยแอคทิวิตี้นับบอลเตะเจ๊กกับกอนมลุนฮิลาวจีน่านับพี่อันนั้นนับโพสิชันนั่นดินมุนมอ because you are born a woman
นูไม่ชวนนะฮิเสียกินข้าก่อนมึงโดนเดินนะฮิจีนักเทเดบยายนูไม่ชวนจีกว่าเที่ยงมิฮิอาลมิฮิอาลจีเจียงข้าบังฮะซีนอร์จีดินมุนเกนนะฮิอินเซปต์เกนนะฮิลงมั้วดินมุนเกนนะฮิว่าจะกินข้าเฮียฮินูไม่ชวนอ่ะเปียงเข็นเป็นก่อนมึงโดนดิ้งจีอ่ะฮิเละอ่ะฮิกรุปันเตลข้าเฮียอ่ะฮิลูกกรุปันเตลข้าเฮียจีนักกี่เบลนัดินมุนก็ยามาก่อนมึงนั่นลุนนัดจีอ่ะเฮียเอฟยัยกรุปนัตเตลข้ากันเลยนนัทเฮดิงก่อนมุลุดเว่ยเว่ยดิงอ๋อกิโลละกันนัตเตลข้าเลยนก่อนมุลุดเว่ยเว่ยดิงไอ้เรื่องเฮียคิดปะนะสวาตักนัดิงบังทุตักนัทเฮดิงวะทุตักกินฮอนสวักตะสังดิงเฮียทุตักนี่น่าเป็นข้า next class เฮียดูยัยทุตักอวสานเป็นข้ามิจิเข้มเป๋อข้าก่อนมุลุดเว่ยดิงเฮียอ๋อหอยน่ะหอยลูกหิตาเลย against star น่ะ pastor น่ะ reverend หิตาเลงเลยมั้งลุดเว่ยทั่วดิไอ้เรื่องเฮียคิดปะไอ้สวาตักเท่นัดิงนะทุตักนัทเฮดิงวะหูจินทุตักนั้นสวกตสังเนกจีฮะอะทุตักอันนี้น่าเป็นข้อต่อ next class นี้อยากคิดปะนะบางที่สวกตากดิจีเป็นฮะว่าเอียบจุยด้วยเฮตุนเอกันเตะเฮียสยามเฮดิงเลยมาเนี่ยคิดบุลจีอัตเฮดิงตัวปานท่านเจริญบอลโซเลยเนาะโอเค